이게 스미스 코로나 타작인데 옛날 거죠, 그죠? 이렇게 풀리는 거죠. 귀찮다고 이런 거 안 해주면은 나중에 수리해도 얼마 못 가요. 금방 고장 나지. 이거 세팅할 때는 완전히 분해를 해서 해주는 게 좋습니다. 그리고 이게 또 빼셔야죠. 이 타자기는 스미스 코로나 타자기예요. 스미스 코로나. 이건 뭐 분류가 있네. 내가 푸른 건 아닌데 분류가 있는 거기 때문에 이런 케이스 타자기들은 나중에 수리해가지고 조립할 때도 진짜 피곤한 타자기예요. 이게 쫙 그냥 한 번에 쫙 빠지는 게 아니라 이게 약간 이 완력이 좀 필요한 타자기죠. 이게 커브 분리를 할 때. 이게 뭔가 이렇게 여기 보면 침수가 된 것기도 하고 화공약품이 찌들은 것기도 하고 이런 거 잘못 건들면 보탄이 딱딱 깨져요. 이게 뭐 걸리거든 지금 이게 뭐 파손이 돼 있거나 베어링이 파손이 되거나 이렇게 되는 거지. 떡하죠, 뭐. 두드러 맞은 경우도 흔합니다. 수리하기가 참. 이게 이렇게 돼. 이렇게 부드럽게 돼야 되는데, 턱 걸려요, 이거. 예, 여기에 이 문제 때문에 이걸 해결을 못하니까 이게 턱턱 걸리는 문제를 해결을 못하니까 여기에 뭐 다 씌워놨어요. 이거 이게 제껴지면서 이렇게 부드럽게 넘어가 줘야 되는데 이게 있으니까 턱턱 걸리니까 이 부품은 달려가 있는데 왜 이렇게 해놨는지를 모르니까 이걸 다 씌웠어요. 여기 막 두드러 쳐가지고 씌워가지고 자, 이렇게 수리를 하면 안 되는 거예요. 그 원인을 얘기를 해줘야 되는데 이렇게 돼야 되는데 이게 왜 이렇게 됐냐면 밑에가 휘었습니다. 밑에가 그래서 미리 이걸 누르면은 이게 부드럽게 빠져줘야 되는데 지금 잘 빠지죠. 여기 휘어진 걸 모르고 엉뚱한데 그러니까 이렇게 되는 거예요. 여기를 잡고 휘어놨어요. 그러면 안 돼.
부드럽게 되죠. 이렇게 간단히 수리될 수 있는 걸 막 안 된다고 이게 원인은 해결을 안 하고 그냥 막 휘어잡아 돌리다 보면은 그 망가뜨리는 경우가 있어요. 지금 이거는 세척해서 조립하면 돼요. 종이가 잘 들어가기 때문에 굳이 이걸 빼서 할 필요는 없습니다. 이건 종이 바르기죠, 그죠? 네, 이렇게 돼야 됩니다.